వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? ఐఎమ్ ఫైన్. అండ్ ఈరోజు వచ్చి ఒక ఇంగ్లీష్లోని మస్ట్ అండ్ షుడ్ అనేసి మనం ఎక్కువ వర్డ్స్ వింటూ ఉంటాం కదా. మస్ట్ అండ్ షుడ్ డిఫరెన్స్ గురించి మనం మాట్లాడుకుందాం అండి. ఫస్ట్ మస్ట్ అండ్ షుడ్ ఆర్ బోత్ ఆర్ ఏ మోరల్ వర్బ్స్. వర్బ్స్ ఈజ్ నథింగ్ బట్ డిస్క్రైబ్ అన్ యాక్షన్ సచ్ యాజ్ ఏదైనా జరుగుతున్న పనిని గురించి మనం డిస్క్రైబ్ చేస్తూ దాని మీద యాక్షన్ తీసుకోవడాన్ని వర్బ్ అని కూడా అంటాము. అండ్ మస్ట్ గురించి మనం మోస్ట్ ప్రాబబ్లీ మాట్లాడుకోవాలంటే ఇట్ ఈస్ నథింగ్ బట్ జస్ట్ లైక్ ఎక్స్ప్రెసింగ్ ఆబ్లికేషన్స్ లైక్ రూల్స్ అండ్ ఆర్డర్స్, ఇలాంటివన్నీ మనం పాస్ చేస్తుంటాం కదా. అండ్ తప్పని పరిస్థితిలో అన్అవాయిడబుల్ రిక్వైర్మెంట్స్ ఏదైనా ఇంకా కంపల్సరీగా మనం చేయాలి, యూ మస్ట్ డూ ఇట్ అనేసి అని అంటుంటాం. ఇట్స్ ఆర్డర్ లైక్ అనమాట. ఇట్ ఈస్ నథింగ్ బట్ మస్ట్. అండ్ షుడ్ దగ్గరికి వచ్చేటప్పటికి ఏంటంటే ఏదైనా ప్రపోజల్ యూ డూ యాజ్ ఎన్ డిజైరబుల్ గోల్ అండ్ సింపుల్లీ గో ఆన్, జరుగుతూ ఉండాలి అనేసి అని, ఇంకా దానికోసం ఏమైనా ప్రత్యేకంగా ఏమి ఉండదు. అండ్ జస్ట్ రికమెండెడ్ యాజ్ అన్ సింపుల్ డిజైరబుల్ గోల్స్ అని కూడా చెప్పొచ్చు అనమాట షుడ్ దగ్గరికి వచ్చేటప్పటికి. అండ్ మస్ట్ విషయానికి వస్తే మాత్రం ఇట్ ఈస్ అన్ స్ట్రాంగ్ అబ్లిగేషన్స్, ఇట్ ఈస్ లైక్ ఇల్లీగల్ ఆర్ ఎమోరల్. అండ్ అప్లికేషన్స్ అనే ఎగ్జాంపుల్ మనం చెప్పుకోవాలనేసి అంటే ఏదైనా యూ మస్ట్ ఎబైడ్ ఆఫ్ లాస్, అంటే దేనికైనా లాస్ ఉంటాయి కదా. మన లాస్ ఏవైతే లా అయితే ఏదైతే ఉందో దానికి నువ్వు బీట్ నథింగ్ బట్ రూల్, దానికి ఎగెనెస్ట్గా అవ్వకూడదు, ఫాలో అవ్వాలనేసి యూ మస్ట్ అనేసి అని మనం ఎక్కువగా యూజ్ చేస్తుంటాం అనమాట. అండ్ షుడ్ విషయానికి వస్తే ఇట్ ఈస్ సిమిలర్ టు ద ఆర్ట్ టు యర్ సజెషన్స్, అంటే తప్పనిసరిగా ఒక సజెషన్ లాగా ఉంటుంది అనమాట. షుడ్ అంతకు మించి ఏమి ఒక వేరేగా ఏమి ఉండదు అనమాట. మస్ట్కి షుడ్కి జస్ట్ సిమిలారిటీస్ ఉంటాయి అన్నమాట. అండ్ యూ షుడ్ ట్రై టు గెట్ సమ్ స్లీప్. యూ షుడ్ చెప్తుంటాం కదా, జస్ట్ జరిగేటట్టు అలా మాట్లాడుకుంటాం కదా, పడుకోవాలి అనేసి అని. అంతేనండి. ఇట్ ఈస్